그저 산다는 것은 어제와 같은 오늘을 살며 문득 이런 생각이 들지 않았습니까? 거울 속에 비친 낯선 얼굴을 보며 세월은 화살처럼 지나갔는데 정작 나는 무엇을 위해 이토록 숨가쁘게 달렸나 하는 허망한 말입니다. 남들처럼 살기 위해 혹은 남들보다 처지지 않기 위해 안간힘을 쓰며 살아온 지난 세월이 문득 모래성처럼 느껴질 때가 있습니다. 산다는 것은 무엇이며 우리는 지금 제대로 살고 있는 것입니까? 이 질문은 삶의 무게에 짓눌려 신음하는 영혼이 스스로에게 던지는 가장 정직한 울림입니다. 이제 그 해답을 찾기 위해 당신의 깊은 내면으로 들어가는 지혜의 문을 열고자 합니다. 잠시 짐을 내려놓고 고요한 호흡으로 이 여정에 함께 하십시오. 일부 살아온 것과 산다는 것. 지나온 길을 돌아보면 굽이굽이 사연 없는 길이 없고 눈물 섞이지 않은 걸음이 하나도 없습니다. 인생의 긴 여정 동안 우리는 참으로 많은 것을 이루려 애썼고 또 소중한 것들을 지키기 위해 밤낮 없이 달렸습니다. 때로는 거친 풍랑에 배가 뒤집힐까 두려워 떨었고 때로는 따스한 햇살 아래 영원한 행복을 꿈꾸기도 했습니다. 그렇게 정신없이 살아온 날들이 켜켜이 쌓여 지금의 당신을 만들었지만 가슴 한구석은 여전히 시리고 허전하지 않습니까? 우리는 흔히 살아온 과거의 기억들을 산다고 착각하며 살아가곤 합니다. 이미 지나가 버린 영광에 매달려 현재를 허비하거나 뼈아픈 후회에 사로잡혀 오늘이라는 선물을 짓밟고 있지는 않은지 돌아보아야 합니다. 살아온 것은 당신이 남긴 발자국일 뿐이며 산다는 것은 지금 이 순간 당신의 발바닥에 닿는 흙의 촉감을 느끼는 일입니다. 과거라는 무거운 등짐을 지고 오늘을 걷는 사람은 결코 가벼운 발걸음을 내디딜 수 없습니다. 어제의 내가 오늘의 나를 구속하고 내일의 걱정이 오늘의 나를 가두는 감옥 속에 스스로를 방치하고 있지는 않습니까? 인생의 후반전에서 우리가 깨달아야 할 가장 큰 지혜는 살아온 날들에 대한 집착을 내려놓고 지금 살아가고 있는 이 찰나에 온전히 머무는 것입니다. 강물은 이미 흘러갔는데 그 물줄기를 붙잡으려 손을 뻗는 어리석음을 범해서는 안 됩니다. 살아온 날들은 당신의 경험일 뿐 당신의 전부는 아니며 당신의 가치를 결정하는 절대적인 잣대도 아닙니다. 그저 바람처럼 스쳐 지나간 인연과 사건들을 있는 그대로 인정하고 이제는 현재라는 도화지에 새로운 삶을 그려야 합니다. 산다는 것은 숨을 들이마시고 내뱉는 바로 이 순간의 연속이며 그 사이의 고요함 속에 진실이 숨어 있습니다. 당신이 진심으로 살아있음을 느끼는 때는 언제입니까? 값비싼 물건을 손에 넣었을 때입니까? 아니면 타인의 칭찬을 들었을 때입니까? 참된 삶은 외부의 조건이 아니라 내면의 평온함 속에서 잔잔하게 피어나는 꽃과 같습니다. 살아온 세월의 무게에 눌려 어깨가 처진 당신에게 묻습니다. 오늘 당신은 진정으로 살고 있습니까? 아니면 그저 어제의 관성으로 살아가고 있습니까? 나뭇잎이 가지를 떠나 대지에 몸을 맡기듯 과거의 자신을 기꺼이 놓아줄 수 있을 때 비로소 진정한 생명력이 꿈틀대기 시작합니다. 기억의 파편들을 하나씩 정리하고 마음의 방을 정갈하게 비우십시오. 비워진 곳에만 새로운 생의 기운이 깃들 수 있으며 그래야만 삶의 진정한 주인이 될 수 있습니다. 살아온 것은 이미 완성된 책의 한 페이지일 뿐이지만 산다는 것은 아직 써내려가지 않은 무한한 가능성의 공간입니다. 과거의 고통과 상처가 당신의 발목을 잡으려 할 때마다 그것은 단지 지나간 그림자일 뿐임을 명철하십시오. 그림자는 실체가 없기에 당신이 빛을 향해 고개를 돌리는 순간 아무런 힘도 발휘하지 못합니다. 이제는 살아온 날들의 후회로부터 자유로워져 오직 살아있는 자만이 누릴 수 있는 현재의 축복을 만끽해야 합니다. 산다는 것은 어제의 나를 극복하는 것이 아니라 오늘을 마주하는 나를 사랑하는 일입니다. 지나온 세월이 당신에게 준 교훈은 오직 하나,
지금 이 순간만이 당신의 진짜 삶이라는 사실입니다. 2부, 숨만 쉬는 것이 사는 것인가? 눈을 뜨면 기계처럼 일터로 향하고 돌아오면 지친 몸을 뉘기에 급급한 일상이 메비우스의 띠처럼 반복됩니다. 입으로는 음식을 밀어넣고 코로는 쉬지 않고 숨을 내뱉지만 정작 마음은 메마른 논바닥처럼 갈라져 있는 것은 아닙니까? 우리는 이것을 생존이라 부르며 스스로를 위로하지만 가슴 한복판을 관통하는 이 지독한 공허함은 도대체 어디서 오는 것이겠습니까? 아무런 의욕도 없이 그저 시계추처럼 왔다 갔다 하는 삶은 살아있는 것이 아니라 서서히 죽어가는 과정에 불과할지도 모릅니다. 단순히 심장이 뛰고 맥박이 친다고 해서 그것을 온전한 생명력이라 부를 수 있겠습니까? 어항 속의 물고기가 뻐끔거리며 물을 들이마시듯 당신도 그저 세상이라는 커다란 어항 속에서 남들이 주는 먹이에 만족하며 숨만 붙어 있는 것은 아닙니까? 진정한 삶은 육체의 유지에 있는 것이 아니라 매 순간 깨어있는 의식의 떨림 속에 존재합니다. 우리는 흔히 바쁘다는 핑계로 자신의 영혼이 굶주려 신음하는 소리를 외면한 채 껍데기만을 돌보며 살아갑니다. 인생의 후반전에 접어들어 몸 이곳저곳이 고장나고 나서야 비로소 나는 왜 이토록 무의미하게 숨만 쉬어왔나 하는 탄식이 터져나옵니다. 지나가는 바람에도 흔들리는 나뭇잎은 살아있기에 저항하고 길가에 굴러다니는 돌멩이는 죽어있기에 그저 밟힐 뿐입니다. 당신의 삶은 바람에 저항하는 잎새입니까? 아니면 무기력하게 밟히는 돌멩이입니까? 고단한 일상 속에서도 자신이 왜 존재하는지, 무엇을 위해 이 귀한 숨을 내쉬고 있는지 단 한 번이라도 처절하게 물어본 적이 있습니까? 그 질문을 멈추는 순간 우리는 영원히 거세된 생물학적 존재로 전락하고 맙니다. 화려한 옷을 입고 진수성찬을 즐겨도 마음이 깨어있지 않다면 그것은 화려한 수의를 입은 시체와 다를 바 없습니다. 잠시 가슴에 손을 얹고 뜨겁게 동동거리는 심장의 울림을 느껴보십시오. 그 울림은 당신에게 단순히 생존하라는 명령이 아니라 진정으로 깨어나 삶의 매 순간을 경이롭게 맞이하라는 간절한 호소입니다. 우리는 내일의 안락을 위해 오늘의 생동감을 저당 잡힌 채 살아가는 노예의 삶을 당연하게 여깁니다. 나중을 위해 지금의 웃음을 참고 미래의 행복을 위해 지금의 평온을 희생하는 것이 과연 지혜로운 자의 길입니까? 숨을 쉰다는 것은 하늘과 땅의 기운을 내 몸 안으로 받아들이는 거룩한 의식이며 내가 세상과 연결되어 있다는 증거입니다. 그 거룩한 행위를 무의식적인 습관으로 치부해버리는 순간 삶의 신비는 사라지고 지루한 의무만이 남게 됩니다. 꽃이 피어나는 것은 단순히 씨앗의 본능 때문이 아니라 태양과 바람과 비에 온몸으로 반응하며 살아있음을 증명하는 치열한 투쟁입니다. 당신은 오늘 어떤 투쟁을 하고 있으며 어떤 반응으로 자신의 생을 증명하고 있습니까? 타인의 시선에 맞추어 적당히 숨 쉬고 적당히 일하며 적당히 늙어가는 것은 당신이라는 고귀한 존재에 대한 예의가 아닙니다. 진정한 삶은 안락한 침대 위가 아니라 거친 파도 위에서 중심을 잡으려 애쓰는 그 팽팽한 긴장감 속에 깃들어 있습니다. 이제는 무기력한 생존의 늪에서 벗어나 자신의 호흡 하나하나에 의미의 빛을 채워 넣어야 합니다. 숨만 쉬는 기계가 되기를 거부하고 매 순간 살아있음의 희열을 만끽하는 존재로 거듭나야 합니다. 그것이 바로 길고 긴 방황을 끝내고 진정한 삶의 입구로 들어서는 유일한 길입니다. 당신의 숨결이 단순히 공기의 이동이 아니라 영혼의 노래가 되게 하십시오. 그 노래가 시작될 때 비로소 당신은 진짜 산다는 것의 의미를 묻기 시작할 것입니다. 3부, 진짜 산다는 것의 의미. 산다는 것은 단순히 맥박이 뛰고 눈을 뜨는 행위를 넘어선 고귀한 마음의 움직임입니다. 우리는 흔히 성공한 자가 되어 남들의 부러움을 사는 것이 인생의 정답인
양 착각하며 살아갑니다. 하지만 값비싼 보석을 걸치고도 가슴속이 시린 이유는 무엇이며 높은 자리에 올라서도 외로움이 깊어지는 이유는 무엇이겠습니까? 진짜 산다는 것은 밖에서 무언가를 채우는 것이 아니라 내면의 등불을 밝혀 자신을 정직하게 마주하는 일입니다. 그것은 마치 흙탕물이 가라앉아 맑은 바닥이 드러나듯 마음의 소란을 잠재우고 존재 자체의 기쁨을 누리는 것입니다. 길가에 핀 작은 꽃이 이름을 불러주지 않아도 제 색깔을 내며 피어나듯 당신의 삶도 타인의 박수 없이 그 자체로 빛나야 합니다. 우리는 지난 세월 동안 얼마나 자주 타인의 시선이라는 거울 앞에 자신을 세워두고 난도질해 왔습니까? 그들이 원하는 모습이 되려 애쓰는 시간 동안 당신의 영혼은 서서히 말라 비틀어져 가고 있었습니다. 진짜 산다는 것은 내가 나를 용서하고 내가 나를 온전히 껴안아주는 자비의 시간입니다. 남을 이기기 위해 칼을 휘두르는 것이 아니라 자신의 탐욕과 분노를 내려놓고 평화의 길을 걷는 것이 진정한 승리자의 삶입니다. 인생의 긴 여정에서 우리가 가져갈 수 있는 것은 통장의 잔고가 아니라 얼마나 많은 사랑을 나누고 얼마나 깊은 평온을 누렸는가 하는 기억뿐입니다. 잠시 눈을 감고 당신의 내면에서 들려오는 가느다란 고동 소리에 집중하십시오. 그 소리는 당신이 세상에 온 이유가 단순히 소유하기 위함이 아니라 존재하기 위함임을 알려줍니다. 세상은 당신에게 끊임없이 무언가를 성취하라고 다그치지만 진실한 삶은 성취가 아닌 성찰에서 시작됩니다. 배가 항구에 머물러 있으면 안전하겠지만 그것이 배의 존재 이유는 아니듯 당신 또한 고통이 두려워 안락함 속에 숨어서는 안 됩니다. 진짜 산다는 것은 거친 파도를 정면으로 마주하며 자신의 삶이라는 키를 단단히 움켜쥐는 용기입니다. 그 과정에서 겪는 아픔은 당신을 파괴하는 것이 아니라 오히려 당신을 더욱 견고하고 아름답게 빚어내는 조각가의 칼날과 같습니다. 산다는 것의 참된 의미를 깨달은 사람은 더 이상 외부의 풍파에 일희일비하지 않습니다. 그들은 숲속의 고요한 호수처럼 세상을 비추되 그 물결에 휩쓸리지 않는 단단한 중심을 가지고 있습니다. 이제 당신의 삶을 다시 정의해야 할 시간입니다. 억지로 꾸며낸 행복이 아니라 가슴 깊은 곳에서 저절로 우러나오는 잔잔한 미소를 되찾으십시오. 그 미소야말로 당신이 비로소 진짜 살아가고 있다는 확실한 증거가 될 것입니다. 남들의 기준에 맞춘 무의미한 질주를 멈추고 오직 당신만의 속도로 생의 향기를 만끽하십시오. 진짜 산다는 것은 멀리 있는 거창한 목표가 아니라 지금 당신의 손에 든 찻잔의 온기를 오롯이 느끼는 바로 그 순간에 있습니다. 이 평범하고도 위대한 진리를 깨닫는 순간 당신의 삶은 이전과는 전혀 다른 눈부신 광채를 띠게 될 것입니다. 우리가 그토록 찾아 헤매던 삶의 가치는 결국 멀리 있는 것이 아니라 지금 이 자리에 서 있는 당신의 발밑에 있었습니다. 이제 그 깨달음의 빛을 따라 한 걸음 더 깊은 삶의 신비 속으로 나아가야 합니다. 사부, 살아내기와 살아가기. 오늘 하루도 무거운 몸을 이끌고 간신히 버티며 살아내느라 참으로 고생 많으셨습니다. 많은 이들이 삶을 축복 어린 선물이라기보다 차마 버리지 못하는 버거운 숙제처럼 여기며 하루하루를 간신히 살아내고 있습니다. 폭풍우 속에서 돛대를 붙잡고 비바람을 견디는 것처럼 생의 모든 순간이 투쟁이자 고통으로 다가올 때가 있습니다. 가족을 위해, 자식을 위해, 혹은 생계를 위해 자신의 영혼을 갈아 넣으며 하루를 견뎌낸 당신의 어깨가 오늘따라 참으로 무거워 보입니다. 하지만 묻고 싶습니다. 그렇게 간신히 버티며 살아내는 것이 과연 당신이 그토록 꿈꾸던 삶의 전부입니까? 억지로 견디는 삶은 언제 터질지 모르는 팽팽한 활시위와 같아서 결국 당신의 심신을 소리 없이 갉아먹게 됩니다. 살아내기와 살아가기는 겉보기에는 비슷해 보이나 그 속내를 들여다보면
하늘과 땅만큼의 큰 차이가 있습니다. 살아내는 것이 외부의 압박에 못 이겨 수동적으로 견디는 행위라면, 살아가기는 자신의 주체적인 의지로 삶의 파도를 타는 행위입니다. 무거운 바위를 등에 지고 가파른 언덕을 오르는 사람은 오직 정상만을 바라보며 고통을 참아내지만, 길가의 핀 꽃향기를 맡으며 걷는 사람은 걸음마다 생의 환희를 느낍니다. 우리는 왜 이토록 삶을 무거운 짐으로만 여기며 스스로를 고문의 현장으로 내몰고 있습니까? 인생의 후반전에서 우리가 진정으로 배워야 할 기술은 버티는 힘이 아니라 유연하게 흐르는 법입니다. 물은 앞을 가로막는 거대한 바위를 만났을 때 그것을 부수려 들지 않고 그저 옆으로 돌아 유유히 제 길을 갑니다. 살아내는 것에만 급급한 사람은 매 순간 바위와 부딪히며 상처 입지만, 살아가는 사람은 바위조차 삶의 풍경으로 받아들이는 여유를 가집니다. 지난 세월 당신을 괴롭혔던 그 수많은 걱정과 책임감들이 과연 당신을 더 나은 삶으로 인도해 주었습니까? 오히려 당신의 눈을 가리고 지금 이 순간의 눈부신 햇살을 보지 못하게 방해하지는 않았습니까? 잠시 모든 힘을 빼고 자신의 몸을 삶이라는 거대한 흐름에 온전히 맡겨보십시오. 억지로 무언가를 해내야 한다는 강박을 내려놓는 순간, 비로소 당신의 진짜 생명력이 기지개를 켜기 시작합니다. 살아내는 것은 생존을 위한 처절한 몸부림이지만, 살아가는 것은 존재를 위한 고결한 춤입니다. 폭풍우가 몰아쳐도 그 중심에 고요함이 있음을 발견할 때 당신은 더 이상 환경의 노예가 되지 않습니다. 이제는 죽지 못해 버티는 삶이 아니라 살아있기에 기꺼이 누리는 삶으로 관점을 완전히 전환해야 합니다. 살아내기에 지친 영혼은 늘 머나먼 미래의 안식만을 갈구하지만, 살아가는 영혼은 지금 여기서 이미 낙원을 경험합니다. 매일 반복되는 지루한 일상도 당신이 어떤 마음으로 마주하느냐에 따라 신비로운 축제로 변할 수 있습니다. 삶의 긴 여정 속에서 우리가 진정으로 성취해야 할 것은 외부의 성공이 아니라 삶을 대하는 자신의 태도입니다. 고통조차 삶의 일부로 기꺼이 껴안고 그 안에서 지혜의 진주를 캐내는 사람에게 산다는 것은 더 이상 형벌이 아닙니다. 살아내려는 의지가 강할수록 삶은 더 거칠게 당신을 압박할 것이며, 살아가려는 여유가 깊을수록 삶은 더 다정하게 당신을 품어줄 것입니다. 이제 그 무거운 갑옷을 스스로 벗어던지고 가벼운 마음으로 생의 대지 위를 걸어가십시오. 당신의 발걸음이 가벼워질 때 비로소 당신다운 삶의 향기가 세상으로 은은하게 퍼져나갈 것입니다. 오부, 나답게 산다는 것. 나답게 산다는 것은 세상이 미리 작성해 놓은 정답지에 나를 억지로 끼워 맞추는 어리석은 노력을 멈추는 것에서 시작됩니다. 우리는 얼마나 자주 남들의 비위를 맞추고 인정을 받기 위해 자신의 고유한 색깔을 지워내며 무색 취의 사람으로 살려 애써 왔습니까? 지금 당신이 거울을 보며 미소 짓는 그 얼굴은 정말 당신의 것입니까? 아니면 사회라는 무대 위에서 사랑받기 위해 정교하게 다듬어진 연극 속 배역의 얼굴입니까? 모두에게 좋은 사람으로 남으려 발버둥 칠수록 정작 자신에게는 가장 가혹한 독재자가 되어 스스로를 상처 입히고 있지는 않은지 깊이 성찰해야 합니다. 진정으로 나답게 산다는 것은 자신의 눈부신 장점뿐만 아니라 감추고 싶은 부족함과 못난 점까지도 온전한 나의 일부로 껴안는 지독한 자기 수용의 과정입니다. 숲속에 이름 모를 나무들이 저마다 다른 비틀림과 옹의를 가지고 서 있기에 비로소 울창하고 아름다운 숲을 이루는 법입니다. 당신이 가진 그 독특한 결여와 남다른 개성은 세상을 더욱 풍요롭게 만드는 단 하나뿐인 보석과 같은 가치를 지닙니다. 타인의 시선이라는 자로 당신의 깊이를 재려하지 마십시오. 그들이 말하는 평가는 그들의 좁은 시야에 비친 단면일 뿐, 당신이라는 거대한 바다의 전체를 결코 설명할 수 없습니다.
나답게 산다는 것은 때로는 고립을 자초하는 일이며 남들의 기대에 찬물을 끼얹는 용기가 필요한 숭고한 선택입니다. 세상의 소음이 당신에게 무언가 가르치려 들 때 그 소리를 정중히 거절하고 자신의 내면에서 울리는 작은 떨림에 온 심경을 집중하십시오. 진정한 지혜는 밖에서 얻는 지식이 아니라 안에서 솟아나는 자각이며 내가 나로 존재할 때 비로소 그 지혜의 꽃이 피어납니다. 남들의 장단에 맞춰 춤을 추느라 부르튼 발을 이제는 따뜻한 물에 담그고 오직 당신만의 리듬을 찾아야 할 때입니다. 당신이 당신답게 존재할 때 당신을 둘러싼 세상도 비로소 제자리를 찾게 되며 억지로 애쓰지 않아도 만물이 조화를 이루게 됩니다. 사람들은 흔히 나를 잃어버렸다고 탄식하지만 사실 나는 잃어버린 것이 아니라 타인의 먼지에 가려져 잠시 보이지 않을 뿐입니다. 마음의 먼지를 털어내고 정갈하게 닦아내면 그곳에 이미 온전한 모습으로 빛나고 있는 진짜 당신을 마주하게 될 것입니다. 나답게 산다는 것은 거창한 성공의 이름을 얻는 것이 아니라 가장 자연스러운 원래의 상태로 돌아가는 위대한 회귀입니다. 물은 그릇의 모양에 따라 형태를 바꾸지만 그 본질인 습함은 결코 변하지 않듯 당신도 상황에 따라 유연하되 본연의 진실함은 잃지 말아야 합니다. 이제는 남의 인생을 부러워하며 시간을 낭비하지 말고 당신에게 주어진 이 유일무이한 생의 현장을 가장 나다운 색채로 물들이십시오. 자신의 목소리를 내는 것에 주저하지 말고 자신의 선택에 책임을 지며 묵묵히 제 갈 길을 가는 사람의 등 뒤에는 범접할 수 없는 고결한 광채가 서립니다. 인생의 후반전에서 우리가 도달해야 할 최종 목적지는 남들보다 앞서가는 자리가 아니라 나 자신과 온전히 화해하는 평화의 자리입니다. 나답게 사는 기쁨을 아는 사람은 더 이상 타인의 박수 소리에 목마르지 않으며 홀로 있어도 온 세상을 다 가진 듯 풍요롭습니다. 이 자유로운 영혼의 외침이 당신의 가슴 속에서 천둥처럼 울려 퍼질 때 당신은 비로소 삶의 진정한 주관자가 됩니다. 나답게 산다는 것은 투쟁이 아니라 허용이며 억압이 아니라 해방임을 깨닫는 순간 당신의 생은 찬란한 축제로 변모할 것입니다. 무거운 가짜 자아를 내려놓고 가벼워진 영혼으로 삶의 무게를 새롭게 정의할 준비가 되었습니까? 육부 산다는 것의 무게와 가벼움, 산다는 것이 때로는 어깨를 짓누르는 거대한 바위처럼 느껴져 숨이 턱 끝까지 차오르는 날들이 있습니다. 가족을 부양해야 하는 책임감과 사회적 지위를 유지해야 한다는 강박, 그리고 다가올 미래에 대한 막연한 불안은 우리 생의 무게를 한없이 무겁게만 만듭니다. 삶의 긴 여정을 지나오며 당신이 짊어진 그 짐들은 당신을 성숙하게 만드는 원동력이기도 했지만 동시에 당신의 영혼을 옥죄는 사슬이 되기도 했습니다. 우리는 왜 이토록 삶을 무겁게만 여기며 한 걸음 내딛는 것조차 고통스러워하는 것일까요? 혹시 당신은 내려놓아도 좋을 짐들까지도 놓치면 큰일이라도 날 듯 양손 가득 움켜쥐고 있는 것은 아닙니까? 진정한 지혜는 삶의 무게를 부정하는 것이 아니라 그 무게를 다루는 유연한 태도에서 나옵니다. 지나치게 무거우면 가라앉고 지나치게 가벼우면 바람에 날려 길을 잃듯 우리 생에도 적절한 무게감이 필요합니다. 책임이라는 이름의 무게는 우리를 대지 위에 단단히 뿌리내리게 하지만 집착이라는 이름의 무게는 우리를 진흙탕 속으로 끌어내릴 뿐입니다. 잠시 눈을 감고 지금 당신의 가슴을 답답하게 만드는 그 무게의 정체를 가만히 응시해 보십시오. 그것은 정말 당신이 짊어져야 할 숙명입니까? 아니면 남들에게 뒤처지지 않으려는 욕심이 만들어낸 허상입니까? 산다는 것의 무게를 기꺼이 받아들이되 그 안에 갇히지 않는 것이 진정으로 깨달은 자의 모습입니다. 하늘을 나는 새가 날개의 무게를 고통으로 여기지 않는 이유는 그 날개가 자신을 창공으로 인도할 도구임을 알기 때문입니다. 당신이 짊어진 삶의 무게 또한 당신을
더 깊은 통찰과 자비의 세계로 이끄는 소중한 날개가 될 수 있습니다. 인생의 후반전에서 우리가 깨달아야 할 역설은 가장 무거운 짐을 기꺼이 짊어질 때 비로소 마음은 가장 가벼워진다는 사실입니다. 나만을 위한 욕망의 짐은 무겁고 고통스럽지만 타인을 향한 자애와 헌신의 짐은 오히려 영혼을 춤추게 만듭니다. 무게와 가벼움은 동전의 양면과 같아서 어느 하나를 버리고 취할 수 있는 것이 아님을 명심하십시오. 삶이 너무 가벼워 허무가 밀려올 때는 자신의 책임을 되새기며 중심을 잡고, 삶이 너무 무거워 비명이 터져나올 때는 모든 집착을 내려놓고 가볍게 비워내야 합니다. 우리는 흔히 삶이 무거운 것은 환경 탓이라 돌리지만 사실은 그 환경을 대하는 우리의 마음이 굳어 있기 때문입니다. 흐르는 물은 바위를 만나면 그 무게를 탓하지 않고 유연하게 비껴가며 자신의 길을 묵묵히 나아갑니다. 산다는 것의 무게를 즐길 수 있는 경지에 도달할 때 당신은 비로소 세상이라는 거대한 무대에서 자유로운 춤꾼이 될 수 있습니다. 내려놓음은 포기가 아니라 더 큰 가치를 담기 위한 비움이며, 가벼워짐은 무책임이 아니라 본질에 집중하기 위한 선택입니다. 지나온 세월 동안 당신을 괴롭혔던 그 수많은 무게들이 사실은 당신을 보호하기 위한 울타리였음을 깨닫는 순간 마음의 평온이 찾아옵니다. 이제는 삶의 무게를 적으로 여기지 말고 당신과 함께 길을 걷는 소중한 도반으로 대접하십시오. 무거우면 무거운 대로, 가벼우면 가벼운 대로, 그 모든 순간이 당신의 생을 완성하는 아름다운 조각들입니다. 마음의 저울을 평온하게 유지하며 생의 파도를 타고 넘는 당신의 뒷모습에는 이제 말로 다할 수 없는 깊은 여유가 흐릅니다. 그 여유가 당신을 마지막 관문인 온전한 자유의 세계로 인도할 것입니다. 무게에 눌리지 않고 가벼움에 들뜨지 않는 단단한 중심을 세웠다면 이제 당신은 그저 존재하는 것만으로도 충분합니다. 7부, 그저 산다는 것. 긴 여정의 끝에서 우리가 마주하게 되는 마지막 진리는 산다는 것에 더 이상 어떠한 거창한 이유도 붙이지 않는 평온함입니다. 우리는 평생 무언가 대단한 목적을 달성해야만 삶이 가치 있다고 믿으며 스스로를 채찍질하고 들볶으며 살아왔습니다. 하지만 보십시오. 산마루에 걸린 구름이 어떤 목적을 가지고 흐르며 길가에 핀 이름 없는 풀꽃이 무슨 이유가 있어 향기를 내뿜겠습니까? 그저 인연에 따라 피어나고 흐르며 자연의 거대한 질서 속에 자신을 온전히 맡길 뿐입니다. 그저 산다는 것은 아무렇게나 방치하는 삶이 아니라 매 순간에 지극히 충실하되 그 결과에 매달리지 않는 성자의 마음입니다. 배가 고프면, 밥을 먹고 졸리면 잠을 자는 이 평범한 일상 속에 세상의 모든 지혜와 도가 깃들어 있음을 이제는 아시겠습니까? 특별한 깨달음을 얻기 위해 먼 길을 떠날 필요도 없으며 누군가에게 나를 증명하기 위해 애를 쓸 필요도 전혀 없습니다. 당신이 지금 내쉬는 이 한 번의 숨결 속에 이미 과거와 미래가 녹아있고 당신이 딛고 있는 이 땅 위에 낙원이 이미 건설되어 있습니다. 산다는 것의 참된 신비는 무언가가 되는 데 있는 것이 아니라 지금 이대로의 나를 지극히 사랑하고 허용하는 데 있습니다. 인생의 후반전에서 우리가 누릴 수 있는 최고의 사치는 더 많이 가지는 것이 아니라 더 많이 비워내어 가벼워진 영혼으로 세상을 바라보는 것입니다. 비바람이 불면 젖은 채로 걷고 햇살이 비치면 마른 채로 앉아 쉬는 그 걸림없는 마음이야말로 생의 완성이라 할 수 있습니다. 지나온 세월의 상처와 회한은 흐르는 물에 씻겨보낸 낙엽처럼 이제는 당신의 기억 너머로 멀어져 가야 합니다. 그저 존재함의 기쁨을 온몸으로 누리며 당신에게 주어진 남은 시간을 오직 평온과 자비로 채워나가십시오. 당신이 평온할 때 당신 주변의 모든 인연도 함께 평화를 얻게 되며 당신의 미소는 세상을 치유하는 가장 강력한 약이 될 것입니다. 이제 모든 무거운 철학적 고뇌를 내려놓고 아이처럼 맑은 눈으로 세상을 다시 바라보십시오.
바람 소리에 귀 기울이고 따뜻한 햇살을 피부로 느끼며 살아있다는 사실, 그 자체에 무한한 경외심을 가지십시오. 산다는 것은 형벌도 숙제도 아니며 오직 당신만을 위해 준비된 거대한 신비의 잔치입니다. 이 잔치를 충분히 즐기고 누리며 당신의 영혼이 가야 할 길을 당당하게 걸어가시기를 바랍니다. 지나온 삶의 모든 굴곡이 오늘 이 고요한 자각을 위해 존재했음을 깨닫는 당신은 참으로 복된 사람입니다. 이제 더 이상 흔들리지 말고 더 이상 방황하지 말며 그저 지금 여기에서 당신의 생을 활짝 꽃 피우십시오. 당신이 머무는 모든 곳에 연꽃 향기가 가득하기를 두 손 모아 간절히 기원합니다. 슬픔은 지나가고 기쁨은 머물며 당신의 마음밭에 평화의 씨앗이 단단히 뿌리 내리기를 축원합니다. 고통받는 모든 이들이 당신의 평온한 기운을 얻어 함께 행복의 길로 나아가기를 염원합니다. 삶의 마지막 순간까지 당신의 눈동자에 맑은 지혜의 빛이 사라지지 않기를 바라며 이 긴 여정을 마칩니다. 부디 온전한 자유를 누리십시오. 부디 평안하고 또 평안하십시오.